Nhân rộng trở trọng phân dịch trọng sáy sử trợ, ổn đề niệm sáy bế đề nạn cách tồn sạm đi, tuôn chua cho EP cầu trí. Nhân nên linh tư hoa trọng trí tàu nhờ lại nhờ share, nhờ subscribe bút trọng bếp mong scare story. Thỏa nè hoa ba nhờ lại nhờ share, nhờ subscribe bút trọng bếp mong scare story. Sao có bếp mô lúc đa dô ổn một dân dị tổng tế trọng bếp sử đầu tàu sáy ổ trọng đầu. Oh, don't know my yacht, cheer, put the low yellow. Put the low your name, don't they say you want the talk or two no ma, they go near Tarlo. Catch you sure that she knows, she sure my penny, sure put the low low. Bên nó yếu sử dụng đã chỉ là dấu lô liều. Ô, tí lô, tụi nón chơi yếu tụi chó phê ạ. Chơi có một bó xa này bỏ gọi này theo dân ngô có lô, có bỏ trả tí lô sợ ạ. Ô, cụ chú trả gần giờ, ô trả yếu một tí, rộng nói dòng chạy tạm bộ nô liều gần giờ. Ô, hiểu lý theo tí lô chỉ bảo liều, ta sẽ mà chọn chạy lạ, cụ tí mơ tụi nó để nhạc nữ kia mù nhạc nữ yếu chí lô ạ. Ô mấy cơn giờ, ô chả con chả ưu nhiệt tí to, cậu tẩu xuống nó xuê, chả có mô phu phu lo lô lì mà. Có sẵn mà mô có trán đá tuổi, sẵn mà tờ nó bông cho lì, đá trì lì, xong trái cơ liều. Ê có tẩu có tê chú tíu phu nó có thể lo mà mấy cơ. Ô tí lâu, cậu tê chú tí tê tẩu thế, tê chú tíu phu nó, yà yếu mô thả bế khía đô có sư mà yên đề hình ọ. Thá xì, cậu cho, chú tíu phu nó chế yô, cậu lại lòn được hóa tẩy đào. Họ cũng cho chú chị thì tao chạy ở cô lấy lòng tờ ư giờ tù phong dư sư phú sủa lự nên tù mê răng ạ. Ô mẹ cư, cô ấy đi lo cô rong xe hẳn ạ, cô mới thuộc cử mô chú chị thì tao xe lì co nè. Mà yô mô xe hẳn ạ, cô xa cô có khe rô cô nè, mẹ cư nè. Ê tao xe hẳn, yô mù đá chì lo yô thiết đi thay tao yô tù khen. Tao cơ mà đi lo, chế có chì xa cờ xô, yô có xa cờ nô mô xe hẳn của mà khe bố đô co mà. Ê chả nô lo lê hết chê, ư bừa, ư chả ta kì, ư sơn gió mù. Tí lâu, sợ căn thủ với mùa. Ô, chẳng nói căn thủ cơ liệu mấy cư. Ô, cư, ô chả tên nội hả rộng lo thiết đế tạ bộ nội. Chẳng mơ lần tử tốt ô tê chờ nhó thiết. Tô đại bó xa bờ lưu lù tên nội ô lạc cá tên nội đi xì mà. Ô, tí lâu, khó chơ nó chỉ hỏi, khó chơ ở ít nít xí mát cụ nhó trò nó thảo. Ít nít xí mát cụ nó mà gây ở ít nít xí mát cụ ở phê gần gầu nhó trò thắt chơ nó thảo. Giờ thì ở lần tư tùa, lời thắt chơ này, tạo trả chí chăng ít nít xí mát cụ nó chỉ gây ưu môn nó thảo, mô ổng gây bùa mò lì lửa xưa. Tà xí nuôi cụ tùa anh chơi, tê rõ mô dọn mông thảo. Bế xí tạo trả bế xí nào chỉ gây cụ yếu tù sư cụ lở. Anh chơi gần chai anh chơi gây chí nhó thắt chơ nó gây kia tờ này thắt chơ nó lại lô. Ô, lò, linh đồ lò mấy cư, chả cho kế nó yếu yếu cho kế ở phở xì lô liều. Yêu mà tí lò, cho kế nó yếu cho ở phở xì kinh cầu liều, cả liều tí lò, ước cả chi mùa. Mấy cư, ô chả tư nhó đế ta, một nó bỏ tỏ tê hà rống lo tà một nòi. Họ chẳng mô lên tư tốt ở trong và lọ, ô họ trông đồ đợi tê kế nó thế mà, tê hà rống lo tà một nòi lì nè.
โอ้ที่เราขอเชิญนายเจตี้ตัวว่าไต่ดาอ่อนมุ่งในรูปปอหูหัวตัวกัวตัวว่าไต่ดาหน่อยย้อยตัวว่าไต่อ่อนจีนเหงาเกินเกาเลี้ยวันนี้ย้อนท่าเชิญนอย้อนหลังตื่นตีนเด้งเลยเชี่ยเต้ตัวสนอมาย้อนตัดจ่าจียังหนึ่งมันยังมุ่งหน้าอ่อนนี่ปลอมหมอเลยเสียถ้าสิยองขอหนุ่ยกูต้วนเธอเจื้อสิตัดจ่าเจนในสื่อกูเลยกูเที่ยวตอมมุ่งในตัวปัจเจนอละเอ็นเที่ยวตอมมุ่งในรูปปอหูหัวตัวกูเจ้าขอเชิญนะเจ้าหนึ่งขอเชิญย้อนเถอะที่เราลินเดอร์เราไม่กูจะจดเกี่ยวต้องนอนหน่อยอย่ามันต้องจานต้องอยากรู้เลยโอ้ที่เราจดเกี่ยวนะยัยจดเกี่ยวจิตเอาจิตหูเลยที่เราเชื่อเพ่นั่งเพ่ดับเพ่เราจงบอกเลยอย่าเดี๋ยวอยู่จิตใจสุจิตเต็มมาจิตชอบหลับตัวที่เราตัวมาอยู่ย่อจักรมันจิตใจว่าอยู่เจริญโอ้ย่อเถอะกูอ๋อก็เรียกมากูไปไปให้จ่าจิตใจรอดีจงดูเลยเถอะกันจ้าเราลดต่ำน้อยแต่ก็ตัวรัวตัวอีหลังตัวปอต่อก็เหนียดอื้อเนาะที่เราชินใช้เที่ยวกูยิ่งย้อยน้อพอถอยไม่รอเจกูยิ่งสื่อได้หารงน้อยเลยเหรอโอ้กันจ้าอย่าก้าวเสียวอย่ากูมากูจิตตัวรัวเกลือหน้อวันที่รองเขากูเดินก็ลอยกูจะตัวรัวเสียวโอ้เสียวเดี๋ยวที่ตัวรอยมองน้อยอื้อตัวพอไอชินได้เลยตอนนั้นหมอเดียนนู่นน่ะเลยกูจะช่วยอย่าจ้าหล่อเลยมั้ยรองนี่อย่าไปอย่าหล่อเลยโอ้เสียวชินได้มั้ยที่รองจิตตัวรัวเสียวเอาเซลก็ใช่มาอย่ามองหนุ่ยอึดทับผาตัวฉันดอกจักรลาสตอละเดียเอาโย่เซลย้อนเลยที่น้องอึดโย่จะจอมาเซลบ่ายอึดทับผาตัวเย่ตุ้ยฉันดอกละเนี่ยบ้านน้องอึดโย่จะนะมาเอาเซลอย่ามองหน้าฉันใช่อ่ะเดาที่เสียอย่ามองหน้าเนี่ยเนี่ยนี่จะเจอบริจาคเลยอ่ะเอาเซลแต่ฉันมากูจะเจอที่ตอนนี้เลยก็อ่างเดียก็อีหลังสิการตกไปยังมาโอ้เซลสนใจมาสีเทียบเอามางานนี้ยุ่งกันบ่ได้วะยาเดียวเอื้อชื่อน่าละก็มันท้อซะละเออวันนี้เดินมาเซลโอ้ออตุกติปุถุยานิชานี่ยออตุกติวะยอปต่อรู้จอต่อตัวชาโอจานี่ละตัวไทยกูที่เราเกยตรงนี้นอเลยจิมมองกตานี่ก็กันจอกูจะเศร้าอื้อนอนจองกลีบยาในมัวเงียบมัวเจียนต้องมาจากกับชิมอลาจอกูจะเศร้าอื้อตัดสินอ่ะยังจริงต่อไอ้ที่ทับผ่าตัวเท่าอื้อยังไม่ได้หล่นเลยนะสินะฮะโอ้เอาตัวกูที่พุทธกูจะต้องมาต่อกูตัวที่เราหล่อเสืออื้อยังจึงการเงียบกับเจียอื้อยังจึงการคงจะจังได้จีหล่อเอ้กูเจียนสีนี่ที่เชื่อหนึ่งเพ่เที่ยวจากเนี่ยตัวนอนจอกูที่เราอื้อมากูสามารถในจีรักเกจอกูที่เราอื้อหมูจองสินอเจ้าขอกูชิสามว่าตั้งเหมือนจ้องเล็งเตือเชื่อกูมั่วเขาหรือมากกูยอมมูนะก็แต่เขาหรือจังจังก็กูชินได้กระเป๋านะกูตัวเซลจะสาตอก็จะเงียเทียจะเจียจะคงจังจังอย่างแต่เนี้ยเจสนะนี่สามมุกินนี่จีมัดเจ้าเอซเจ้าจ้องนี่มุเซอย่างนี้ชิมัวเจก็มันนี่จู่นะสิล่ะโอ้นี่จะพูดท้ายก็นี่เชื่อหนึ่งยงลีเทียละชานี่เพ่เกียจยอมรอเทียชาปอดต้องจิตต้องเป็นอย่างมองยอดเจ้าอย่างเกยันจัวเขาเธอมาเนี่ยอย่างมันต่อเท่าอย่างมันจู่เท่าอย่างมันจังคงจังจังซื่อเนี่ยจังเงียจังเจียซื่อเนี่ยเนี่ยเอาตัวพุทธก็เนี่ยเชื่อหนึ่งยงนู่นน่ะอย่างเนี่ยใส่จะเกยชินต่อชิดตัวละเจ้ากูมาตัดจ่าโดนเนี่ยเช่เนี่ยหังบริจาเท่าโอ้เมกือเมื่อจู่มาหมาลงชื่อให้น้องเราได้ลองเดี๋ยวพุทธเจ้าจอดได้หงอเลยเมกือเลยเอ้ยจู่นี่น้องเอาตัวพงยูพุทธกูตุกืออึดจอยต้มห้องหรือซื้อเอขานี่จอเกอหมูละมาอึดต้มห้องหรือซื้ออึดชิมอเนียเชียจังจังละจินดอกลูกเจโตเนียเลียวขานี่จอยหมูเที่ยวที่ลงตาก็เหมือนใช่ในละจินอ่ะอันนี้พุทธเนาะเยี่ยวอันนี้พุทธตัวใช่อันนี้พุทธปลัวตัวต่อหนึ่งตัวเกย้อนเนียจ้องการหมูย้อนหมอนนอซึ่งละมาอย่างเนี้ยเจ้าละจีจริงใช่เลยเจ้าหนุ่มนอกูมาเข้าใจตอนนี้ก่อนนี่เป้าเกจินนอต่อช่อยัยก็ต้องยอมมองกันตอนนี้ก็ยากูมันขากันเกาหลีที่กูมาสีเช็คก็ยังตามบริจาคที่ยังพอนั่งชิชิเลยนะท่านสาวห้องนี่ก็เลยจะชัวร์ก็ตัวก็เลยการรอเที่ยวก็อย่าหันบริจาโอ้ท้อก็เที่ยวตัวพงยุลมองเลย
กูจะเจอจุดที่เตะตาละจิ๋วกูทอกอเทก็ซอจานุกัวกูเจอหนอกูตุพงยูนอตัวสโลเตะหนุยอึยอเปเจอึปอกอตัวเอกูตุพงยูนออึตัวมกอตอเกตัวนอตะชิมาอึตัวพอจินดอเจอึเทเคมเจเลยนูนอเจกูตุพงยูเทกออึดอกอตอมตอเกชิกอปลอึมกอตัวดอนอเอทอกอเทโลทอกอจอกูมูเทโลกูมาจิ๋วเพนจีโลจินอมัว โอ้เนี่ยเอาตัวก็จะอยากเอาตัวนุ่ยตัวมันกูตอเกตัวนะวะยอตอนุ่ยกูตัวเนี่ยตัวตีพอรู้กูปลาเยอะเดียวกูซ้อมหมดจุดจีเจกูติดตัวเลยเนี่ยเอาตัวพุทธก็เนี่ยเชื่อเพ่กันเกาหลีอ่ะหัวใจเนี่ยมัวเตะมัวเตอร์แต่เนี่ยจิมคือนอกคือเฮาเนี่ยตัวตอเกตัวนั่งเลยน้องมีมาเนี่ยอ้อยอยู่พุทธเดี๋ยวเนี่ยจีจีเนี่ยอ่อนนั่งย้อนเลยนะนุ่นนอจะเนี่ยก็ชิบ้าตัวเลยซื้อ ทอเทโลทุกคนอยู่มั่งเลยถ้าก็ซอจ่าโตกุโลกูจะชอบปนเนี่ยไม่หน่อยเนี่ยไปเจอจุดจ้อยแล้วจะจ่อยเนี่ยแต่ย่อยก็มึงกูตัวหลังเจี๋ยชิมาตัวคือโดนเล่นนั่นเจี๋ยแล้วจ่อยเนี่ยแล้วถ้าก็เทโลถ้าก็ซอตัวกุโลไอ้จีนอตเจี๋ยกูมามัวหนึ่งจ้อยกูมามึงคือนอคือเฮาไอ้กูมาซอตัวตอเกตัวหนึ่งโจยแกยันโจนอะไรโลทอเทโลตีมั่งโลโอ้ไม่กูอยู่พุทธก็หนึ่งทอหังทำหน่อยเจี๋ยซอจ่าโตหนึ่งมา อือหลอดต้มกี่เดทเทียมมาหมองหลุดเฮจิการเลียจองกันไปนี่ทอหังเดินยันรอนี่ยจุดวันเดินเลยอ๋อเนี่ยอ๋อเนี่ยพุทธเนี่ยนะนี่มันมองเกอกูที่เราจะรับป้าชังกูจิบมันในตัวปอเจที่น่ะซีนู้นน่ะมึงเนี่ยจิหลงเนี่ยรู้เชื่อรุ่นจืดมึงจะรอเตะวันนอว่าเขาจิซอตัวต่อเกตัวนั่งลีนอเลยน่ะหรือเราอยากตัวจะกินอะไรกูจะจีเนี่ยอุนอเทียมกูจะเจเนี่ยอัศเชียลีเหรอ เอาเสียวเสียวอันนี้มองในติมูลแล้วเจ้าก็ประชาเทียวเอาเสียว มอตตาเนี่ยเซวตอมอกอดเดนเดมาตอโตปลามอติงกอยู่จอนหนูเลยอันตัวจอนนี่รู้ตัวนะเจียจำตอกอดเดนเลยจอนอยู่ปลาอย่ามอติงกอยู่จอนนี่หนูเลยมอตตาเนี่ยเซวโอ้ยเซวมอลล่ะอุลมาตะกุดที่เด็กก็อึดทบทบปอนก็เพิ่งยันบานต่อซะเนี่ยก็เที่ยวตัวซาก็ปลาว่าก็ฟอฟอมอนอล่ะ ก็เลี้ยมมาจงของกันทุกจ่ออือมัวจีนเดาใจยันทุกจ่อยตั้งตามอือเจ้าจะได้ตัวตานอเลยอ๋อก็จีมึงเจ๋อเลยสอโรนี่นอนะสอตัวน้อยโรนจีโลกุนชัยเท่าเลยอ๋อลินดามาเซียวมึงเจ๋อเลยมาชาโตเลยอ๋อจันเชียก็ปนี่จะช่วยใครโดนนอหรอมอติเตียเลยอ๋อมติงเอาอยู่จันอยู่กว่าเลยอ๋อเออลินดามาเซียวก็จีมึงเจ๋อจังมากก็ปนี่จะใครก็นอนมา นี่ดอกก็จิ้มเจียวเนี่ยก็หกคนน้อยเมื่อรัชเชียเมนไซที่ยันเนี่ยหกคนน้องเชก็จีที่เมื่อก็โตตุนจวนเลยตุนจวนเดี๋ยวนี้มึงหูนึกตัวก็ตีนยับปอดต่อรู้จักเลี้ยตัวหน่อยหรือหับปอดต่อมือตัวเลยจ้ามาก็ปอดต่อมือใช่หรือปอดต่อหลอดจ่อตะกี้ที่ยันรู้ว่าอย่ามึงก็โตตุนจวนอะไร เออเนี่ยกูเต็มมือน้องตุ้นชวนเราแล้วตุ้นชวนจังเราจะเต้าจ้าไอจีเป้าเหี้ยนุ่นเต็มตุ้นชวนมาเราจ้าเลยอ่ะเจ้าตะกี้ยันนี่เราจ้าเจ้าเต้ยองนี่ยัดตัวเราล้อเมนไซลินเดอร์มาเจ้าตะกี้เชฟปอปอนี่ตัวเลยจ้ามาเออลินเดอร์มาเนี่ยเนี่ยไอจีมุดดัชชีน่ะก็จีเต้ยองก็จีไปห้องเลยเลยส่วนเมนไซล์ล้อเนี่ยเนี่ยไอจ้าจงลีเนี่ยตุ้นดัชเชียตุ้นดองเกย์กันจีกูโจ้เต้ยากี้ยันจ้าก็เพิ่งเงี้ย ให้ลูกเทียทักกูเทียกับเพื่อนเงี้ยน้องสาวตุ้นจวเลยกุญชัยจ่างกับมัวเพชรตุ้นจวเสือโอ้เมนไซอยู่ตัวจังฟ้าอยู่ตัวข้างเทียหอเนี่ยตุ้นดาเทียตุ้นโดนเตอร์ซิลิทเอาอังกับตัวชิดตึงกับจิตตัวก็เจริญเรียนกับจิตจิตชีจงก็เทียจิตจิตโตตุ้นจวแต่รอแล้วนะเอ๋จังฟ้าก็ตัวข้างเทียให้ตัวตุ้นจวก่อนในจังฟ้าเทียมาอีจังก็หอนจะตั้งเหมือนเทียก็หอมุนเต่าตุ้นจวเลยอุลินอ่าลินเดอร์มาเนี่ย ตัวมันเบิดตัวมันเบิดตัวเออถ้าตัวตื่นก็จะตัวร้อนจังก็จะหมองยูเท่าจะเผาหนูนั่นสินะล่ะก็จะตัวร้อนใช่แล้วปัจจุบันจริงๆเราจ้าลูกก็ถ้าเจนหุ่นนั่นเตี้ยนู่นว่ะนี่จะตอนชวนเลยจะก็รอเลยใจก็จะตัวร้อนก็จะหมองยูซื้อ
chỉ lo mình tỏ kế mà nhìn chứ mình chọn được khó tỏ kế còn em lấy nó ăn luôn à như chả nên lo mình thâu đó tỏ sân lâu là chơi thằng đó ưng nhau à ô giờ là chơi lồng bự đa lô qua chạy đến tụi nó quên nó cá tạm bầu lì lò xin cho cá trả lì lò một ta xin nó chạy như chọn được lọ đâu rồi chú bữa đã hiện trường cái là dọn đá lại đấy các tua các khâu chế sạch sạch khơi chế nè các chi vòn vô tôi khơi bị nó to lấy rồi nó giờ tôi khơi chế thở ha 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 nhớ rồi lấy mưa đã chi lỡ và trái cây mình cho tôi các tua cái tiền tí tu nia yên thả nó tuổi bắt sống đầu mình chưa ô ở tôi phong dư yên nết sa ở tôi phong dư và trái cụ tích tàu qua đi trả trong nết cụ tích tàu mua cái chơi cái chỉ trong nết ở trái nếu như anh nhận nút tôi tỏ cuộc kiện tàu thì anh nhận chuyện tâm mừng trong cuộc ta lịch mà cuộc tôi đi lâu nọ cuộc chơi cho lần trong hết tàu lại cuộc chơi cho tôi cho cuộc ước muốn của cậu nút tỏ sang lầu xí lại chuẩn chuẩn chắc có yêu bạn muốn tỏ sang lầu luôn à lò có gì nút nọ cuộc tôi đi lâu nè gì cái bự cho rồi nữa thắt chân nọ xí là quay xe cái chỉ bự cho thắt chân nọ và thắt chân nọ tôi phong dương là xưa nên à chỉ hay khó yêu muốn yêu sang lầu còn sang giàu đi là họ ở tụi phong dư thọ nét theo mà nét trời kể của tụi thi lâu ở giữa mùa ư mà mùa không lử theo thì cụ chỉ bao địa ở trà nét họ chỉ được cụ theo nét hoàn chuyển tới mảnh trung của ta li mà bây giờ địa sang lâu mua sang lâu tuần sang giờ theo sang lâu mua sang lâu tuần nọ cho cụ tổ là về nét chỉ cho cụ mà chuẩn chuẩn li thâu là cha nuôi nó cái mà bao mà cha biết cho nuôi đàn đẻ thọ biết tao chỉ chăng chở cha có hai chỉ bao nuôi nó cái mà bao để li thâu là ba chỉ tao có là chuẩn nuôi nó cái yết thọ cha là cố tưởng bắt đầu nó chỉ là cho nên mua li là cái gì mà nên qua phong dư phong đó để thả nó li ha các bao thì cố tưởng bắt đầu cái mà cởi chút chi phần lăng đầm lo là mà ư mà hai là nè có sức chế cố tưởng bắt đầu tao sức chế coi yên sư chế coi yên tai là do lại lúc cố tưởng chưa có là rồi nó mà cái bao sẽ lúc ô thật cứ trời đẹp giá ta cứ tụ cứng cho nó tao ôm xe thia tao đi trả trong nè nó nút nó cú ô ti ti tao chân nó chơi cú mà làm lúc gì sao ấy cú thò nè thia nè cho kế cú tụ cứ ở mâm hoa lử lâu chỉ là dùng gì bảo lý có hại nữa tụ ti lâu cái bộ bao tiền giải giao ấy tụ nè cái tụ cứ tao chân chân nữa mù là mọi xe bảo lý trả nè chỉ ta linh đâu nè cái tụ cứ nó ở tết tao xí tư nè sáng lâu chỉ chơi gì đó cái tụ cứ nó giang lại xí nè mọi cú xe bảo lý trả ngay lúc nó mà cái tụi cứ nó nếu ở tụi này coi mà yêu chủ trâu phao này thắt chân nó sẽ mà chết tả nó cái tụi bờ đá ư nó chỉ là cho nên mình dùng gì đấy hả ngay thì lâu cả liệu ở tụi phong dư nó nên những chuyện nhiều lưu rộng ở tụi nó chỉ nên nút tao tàu kiện tàu thiên nên nút chết tao mình cho cú sợ ô ở tụi bờ giờ này nên hàng bồ lì co nên xả sĩ tư sinh tàu nó cũng bồ lì co cú xả thọ nên ít lo lưu cho bé mà sĩ tư sinh tàu giờ tiệt cú giờ tụi sư để nên hay giờ tụi yên lại chơi thỏ nên so chả đâu của tụi ti lâu ấy nên cho của tụi ti lâu cho khám mua một chế vì của tụi ti lâu chỉ mua kế xào thiết chỉ mua phần chùa cho nhau họ bê cho tấm bằng nọ họ yêu của họ dân nên ở tụi này có là gì nên cả chi cứ nên cho cha nên có muốn đi đê đi đê tàu sao cho của bỏ nên gì là nè Wally Wally chùa ư mà Wally có hai kia cái chuyện khác là chùa thì sao mấy cái chùa ôi nó sai ó và trong đó đấy trong phong nhiệt trong sáng sớm đời bây giờ nên cắt tôn sám đi tôn chùa cho EP cầu chi cho là sau nó sư tao nên shock cả thế tao lười sai EP cầu trâu dùng gì tao để sẽ nhiều rồi sai thế là giờ mới trả và trong đó